హాయ్ గైస్, అందరూ ఎలా ఉన్నారు? బాగున్నారా? సో ఈ వీడియో వచ్చేసి హొగానికల్ వాటర్ ఫాల్స్ వీడియో అనమాట. మీరు ఆల్రెడీ థంబ్నెయిల్లో చూసే ఉంటారు. ఈ వాటర్ ఫాల్స్ బెంగళూరుకి దగ్గర ఒక 100 కిలోమీటర్స్, అంటే ఇంచుమించు తమిళనాడులోకి వస్తుందన్నమాట. అండ్ చాలా బాగుంటుంది వాటర్ ఫాల్స్. మీరు ఈ వాటర్ ఫాల్స్ స్పెషాలిటీ ఏంటంటే మిమ్మల్ని వాటర్ ఫాల్ లోపల దాకా తీసుకెళ్తారు. ఒకవేళ కనుక అక్కడ ఫ్లో బాగుంది, అంత బాగుంటే మీరు వాటర్ ఫాల్స్ చూసారు కదా, ఆ లోపలికి తట్టలు ఉంటాయి, వాటిలో తీసుకొని వెళ్తారు. అది వాటర్ ఫాల్ స్పెషాలిటీ అనమాట. కాకపోతే మేము వెళ్ళిన రోజు ఫ్లో చాలా హెవీగా ఉంది. సో వాళ్ళు జస్ట్ కొంచెం డిస్టెన్స్ వరకే తీసుకెళ్లారు, లోపల దాకా తీసుకెళ్ళలేదు. ఒక్కొక్కసారి లోపల దాకా తీసుకెళ్తారు ఫాల్స్ దగ్గరలో. సో మనకి వాటర్ మీద పడుతూ అది చాలా ఎక్సైటింగ్గా ఉంటుంది. కానీ నేను వెళ్ళినప్పుడు ఏంటంటే నాకు ఛాన్స్ దొరకలేదు, బికాస్ అక్కడ వాటర్ ఫ్లో చాలా ఎక్కువగా ఉంది ఆ రోజు అని చెప్పి వాళ్ళు అలో చేయలేదన్నమాట. సో వాటర్ ఫాల్స్ అయితే ఇలా ఉంటాయి. అండ్ క్రౌడ్ కూడా అది చాలా ఎక్కువ మంది వస్తారు. కాకపోతే ఇక్కడ మనకి ఫుడ్ అంతా దొరుకుతుంది, కాకపోతే కొంచెం హైజీన్గా ఉండదు అంతే. మనం ఓన్లీ వాటర్ ఫాల్స్ చూసి వచ్చేయచ్చు సరదాగా. ఒకరోజు ఫ్రెండ్స్తో వెళ్ళి రావడానికి ఇదైతే మంచి చెక్అవుట్ ప్లేస్. చూసారా ఎంత ఫ్లో ఆఫ్ వాటర్ వస్తుందో. మనం లిటరల్లీ రాళ్ళ దగ్గర నుంచి ఉంటే మనం మొహం మీదకి వాటర్ పడుతుంది అనమాట. మేము చాలా ఎక్సైట్ అయ్యాము ఆ వాటర్ ఫాల్స్కి అది వెళ్ళినప్పుడు. అయితే చాలా బాగుండే. కాకపోతే ఫ్లో తక్కువ ఉంటే మేము కూడా లోపల దాకా వెళ్ళేవాళ్ళం. మేము కూడా అది మాట్లాడుకున్నాము, అంటే అక్కడ పర్ పర్సన్ ఇంత అని చెప్పి 30కి 4 మెంబర్స్ 6 మెంబర్స్ అట్లా డిఫరెన్స్ ఉంటుంది. మనం వెళ్ళే గ్రూప్ బట్టి మనం సెలెక్ట్ చేసుకోవచ్చు. లైక్ ఎవరైనా కొత్త వాళ్ళు వచ్చినా వాళ్ళతో కూడా కలిపి తీసుకెళ్తూ ఉంటారు. అండ్ ఏంటంటే వాళ్ళు డైరెక్షన్స్ కూడా చెప్తారనమాట. లోపల తిప్పడానికి మీకు ఎంత దూరం కావాలి ఎవ్రీథింగ్ వాళ్ళే మీకు ఇన్స్ట్రక్షన్స్ అవి ఇస్తారు. సో వాళ్ళకి సేఫ్గా తీసుకెళ్ళి లైఫ్ జాకెట్స్ అవి వేసి సేఫ్గా తీసుకొస్తారు. సేఫ్టీకి ప్రాబ్లం ఉండదు. కానీ ఒకవేళ ఫ్లో తక్కువ ఉంటే మాత్రం వాళ్ళు లోపలికి అలౌ చేయరు. సో మీరు ఎప్పుడైనా వెళ్ళాలి అనుకుంటే మాత్రం కరెక్ట్గా టైం చూసుకొని మీరు కూడా ఒకసారి వెళ్ళిరండి.